Thank you, DCA Ibnad. Sorry, Master Sirimni Garu, 106, 107. Yep. Very good, nice. Great number. Thanks for the opportunity given. Now is the turn of our installation officer. Me andariki gnapkuntunnavo. Dana Bura Shura Karnalo, NTR Garu, Moodu Pramukha Patra Vahinchi Charitra, Sruchicharu. Atlage Mana President Garu, Moodu Patra Vahistunnaru, Moodo Patra. Okati Adhyakshula Gariki Ayipoyindi, DCT Ga Aa Patra Teesukopothunnaru. Ippudu Moodo Patra Installation Officer Ga Cheyabothunnaru. Dayachesi Meerandaru Shraddhaga Vinandi. This 20 minutes is given to him. Kindly pay attention, no sound, no discussion. Pay attention and see this, one of the most holiest program of Lions International Club installation. Thank you, sir, Malesh Garu, for giving me encouragement. I feel it's a privilege to install the new incoming team. First of all, I call upon the directors. Lion P. Ravindad Gupta Garu, Lion A. Lingareddy Garu, Lion V. Rajkumar Garu, Lion S. Ravi Kumar Garu, Lion Yacham Rajkumar, Lion Shakil Ahmad, Lion B. Mallesh, Lion P. Mallikarjuna, Lion A. Sathireddy, Lion G. D. Sudarshan Gowd, Lion P. Srinivasulu, Lion Hanumaya, Lion Vadi Subbarao, Lion T. Brahmareddy, Lion Masheti Srinivas, Lion V.K. Mahesh, Lion Mudda Hanumantrao, Lion V.V. Giri, Lion V. Narasimha Reddy, Lion T. Yadagiri, Lion A. Suresh, Lion Renikunta Srinivas, Lion Paddam Parshuram Reddy, Lion A. Yadagiri, Lion S.M. Ramulu, Lion K. Madhusudan Reddy, sir, first of all, congratulations for all of you for becoming one of the directors of this board. I know you are all senior members. K. Mahesh Garu, you are all senior members, charter member also there. So then me yokka director bajata gunchi ekku cheppalsina avasaram ledu. Ainappatiki installation officer bajataga oka rendu maatalu cheptanu ee vishayamlo. Lions Club of Malkajgiri sambandhinchi ఏ యొక్క నిర్ణయం ముఖ్యమైన నిర్ణయం తీసుకున్నా లేదా బోర్డు పాలసీస్ అమెండ్మెంట్ చేసిన పాలసీస్ ఫ్రేమ్ చేసిన అవన్నీ కూడా మీ ఆధ్వర్యంలో మీ కన్సర్న్లో మీ ఆలోచనతో జరుగుతాయి. పిఎస్టీస్ కూడా మీ యొక్క ఆలోచనతో మీ యొక్క పాలసీస్తో వాళ్ళు జరుగుతుంది కాబట్టి మీ అందరూ ఆ ఒక బడ్జెట్ తీసుకోవడానికి సిద్ధంగా ఉన్నారా? థ్యాంక్ యూ. నౌ ఐ కాల్ అపాన్ జి మాణిక్రావు, Marketing and Communication Chairperson. Manikrao Garu, one of the senior Lion member, past ZC, 18 program lo varsaga chesina ganata president ga meekundi. Ee oka marketing and communication post deeni oka mukhya uddesham entante Lionism lo manam chese karyakramalu public lo teeskellali. అది ప్రింట్ మీడియా ద్వారా కానీ టీవీ మీడియా ద్వారా కానీ సోషల్ మీడియా ద్వారా కానీ మనము బయటకు తీసుకోవాల్సిన అవసరం మనకు ఉంది. ఆ బాధ్యత మీకు ఈ క్లబ్ మీకు ఇస్తుంది. మీరు ఆ బాధ్యత తీసుకోవడానికి సిద్ధంగా ఉన్నారా? థ్యాంక్ యూ. గ్లోబల్ మెంబర్షిప్ టీమ్ క్లబ్ కోఆర్డినేటర్ ఏ సుధాకర్,
కంగ్రాచులేషన్ సుధాకర్ గారు, క్లబ్ జిఎంటీ కోఆర్డినేటర్గా మిమ్మల్ని ఎన్నుకోవడం జరిగింది. మీకు ఆల్రెడీ మీరు ఇంతకుముందు మెంబర్షిప్ చైర్పర్సన్గా చేసి ఉన్నారు. గ్లోబల్ మెంబర్షిప్ టీమ్ ఒక క్లబ్ కోఆర్డినేటర్ కూడా సేమ్ డ్యూటీ, మీకు ఆ బాధ్యతలన్నీ తెలుసు. మీరు ఆ బాధ్యత తీసుకోవడానికి సిద్ధంగా ఉన్నారా? థ్యాంక్ యూ సార్. గ్లోబల్ సర్వీస్ టీమ్ క్లబ్ కోఆర్డినేటర్ ఎలిసాల కృష్ణ గారు. కంగ్రాచులేషన్స్ ఎలిసాల కృష్ణ గారు, మీరు మీ ట్రస్ట్ ద్వారా బోల్డ్ అన్ని సర్వీస్ యాక్టివిటీస్ మీరు చేస్తున్నారు. లైనిజంలో కూడా అటువంటివి ముందుకు తీసుకెళ్లాల్సిన అవసరం ఉంది. మీరు సర్వీస్ యాక్టివిటీస్ ప్లాన్ చేయొచ్చు. అదేవిధంగా జిఎస్టీ డిస్ట్రిక్ట్ కోఆర్డినేటర్ కూడా మీతో కలిసి పనిచేస్తారు. వాళ్ళు ఎప్పుడైనా సరే మీటింగ్ పెట్టినా, ఏ ఒక్క కార్యక్రమాలు ఇచ్చినా మీ ద్వారా కూడా వాళ్ళు పిలుస్తారు. మీ ద్వారా కూడా మీరు యాక్టివిటీ చేయాల్సి ఉంటుంది. మీరు ఒక బాధ్యత తీసుకోవడానికి సిద్ధంగా ఉన్నారా? థ్యాంక్ యూ సార్. కే మహేష్ పిఆర్ఓ, పబ్లిక్ రిలేషన్ ఆఫీసర్స్. క్లబ్లో జరిగిన ప్రతి కార్యక్రమాన్ని, అవకాశం ఉన్న ప్రతి చోట, ఇంతకుముందు మన కమ్యూనికేషన్ చైర్పర్సన్ చెప్పినట్లు ప్రింట్ మీడియా ద్వారా కానీ వాటన్నిటి ద్వారా కానీ ముందుకు తీసుకెళ్లాల్సిన బాధ్యత మీ ద్వారా కూడా ఉంది. ఆ ఒక బాధ్యత తీసుకోవడానికి మీరు సిద్ధంగా ఉన్నారా? థ్యాంక్ యూ సార్. నౌ ఐ కాల్ జాయింట్ ట్రెజరర్ బివైఎస్ గుప్తా అండ్ ట్రెజరర్ కేఎన్ చంద్రశేఖర్. బివైఎస్ గుప్తా గారు, చంద్రశేఖర్ గారు, కంగ్రాచులేషన్స్. మీరు జాయింట్ సెక్రటరీగా చంద్రశేఖర్ గారు, ట్రెజరర్గా మీరు జాయింట్ ట్రెజరర్గా ఎన్నుకోబడ్డారు. వారికి చెప్పే విధులన్నీ కూడా మీకు వర్తిస్తాయి. వారితో పాటు మీరు వినండి, వారికి మీ సహకారం పూర్తిగా ఇవ్వాల్సి ఉంటుంది. ట్రెజరర్గా ముందు మీరు క్లబ్ డ్యూస్ అన్ని వసూలు చేయాల్సిన బాధ్యత మీ మీద ఉంటుంది. అన్నీ అంతేకాకుండా ఇంటర్నేషనల్ డిస్ట్రిక్ట్ డ్యూస్ కూడా పే చేయాల్సిన బాధ్యత మీకు ఉంటుంది. ఏదైతే బోర్డ్ ఆఫ్ డైరెక్టర్స్ నిర్ణయిస్తారో ఆ కార్యక్రమానికి ప్రెసిడెంట్ వారి అనుమతితో దానికి పేమెంట్స్ కూడా క్లబ్ తరఫున మీరే చేయాల్సి ఉంటుంది. అంతేకాకుండా ప్రతి రెగ్యులర్ మీటింగ్లో క్లబ్కు సంబంధించి బ్యాంక్ స్టేట్మెంట్ కానీ, ఆ రోజున్న బ్యాలెన్స్ కానీ, అకౌంట్ స్టేట్మెంట్ ఎవ్రీ మంత్ మీరు ఇవ్వాల్సి ఉంటుంది. మీరు ఈ బాధ్యత తీసుకోవడానికి సిద్ధంగా ఉన్నారా? థ్యాంక్ యూ సార్. నౌ ఐ కాల్ జాయింట్ సెక్రటరీ పాండురంగ గుప్తా గారు అండ్ సెక్రటరీ దొంతి శ్రీనివాస్. పాండురంగ గుప్తా గారు, మీరు జాయింట్ సెక్రటరీగా, దొంతి శ్రీనివాస్ గారు మీరు సెక్రటరీగా, ఇద్దరిని ఎన్నుకోవడం జరిగింది. అందుకు మీకు కంగ్రాచులేషన్స్. వారికి ఉండే బాధ్యతలో మీరు సహకరించాలి, మీకు అవే బాధ్యతలు ఉంటాయి. సెక్రటరీగా మీది చాలా ముఖ్యమైన పాత్ర. క్లబ్కి సభ్యులకి మధ్యలో, డిస్టిక్కి క్లబ్కి మధ్యలో, ఇంటర్నేషనల్కి క్లబ్కి మధ్యలో మీరు అనుసంధానకర్తగా ఉంటారు. ఏ కమ్యూనికేషన్ అయినా మీకే వస్తుంది. క్లబ్ మీటింగ్స్లో వచ్చే ప్రతి ఒక్కరి యొక్క అటెండెన్స్ కూడా చూడాల్సిన బాధ్యత మీకుంటుంది. క్లబ్ యొక్క మినిట్స్ నోట్ చేయాల్సిన బాధ్యత మీకుంటుంది. అది వచ్చే మీటింగ్లో ఆ మినిట్స్ చదివి దాన్ని అప్రూవల్ తీసుకోవాల్సిన బాధ్యత కూడా మీకుంటుంది. అంతేకాకుండా క్లబ్లో చేసే ప్రతి యాక్టివిటీని మై లైన్లో, ఇప్పుడు ఇంతకుముందు మై ఎల్సీఏ ఉండేది, ఇప్పుడు మై లైన్లో మాత్రమే మనం యాక్టివిటీస్ అప్లోడ్ చేయాలి. అది కూడా అప్లోడ్ చేయాల్సిన బాధ్యత మీకే ఉంటుంది. అంతేకాకుండా WMMR వెబ్ మంత్లీ మెంబర్షిప్ రిపోర్ట్, ఎవ్రీ మంత్ 25th ఆ మంత్లో ఎవరినైనా జాయిన్ చేసామా, లేదా ఎవరినైనా డ్రాప్ చేసామా, లేదా నో చేంజా అనేసి ఈ యొక్క రిపోర్ట్ కూడా ఇవ్వాల్సిన బాధ్యత మీకే ఉంటుంది. ఇంటర్నేషనల్ నుంచి ఏ కరెస్పాండెన్స్ వచ్చినా, మీ క్లబ్కు సంబంధించి ఎవరికి ఏ అవార్డ్స్ వచ్చినా, ఏ సర్టిఫికేట్స్ వచ్చినా అవి మీకే వస్తాయి. అది మీకు వచ్చినప్పుడు మీరు క్లబ్ మీటింగ్స్లో అవి మీ యొక్క ప్రెసిడెంట్ గారి ద్వారా, లేదా ఇంకా పెద్దవాళ్ళ ద్వారా, వాళ్ళ ద్వారా మీరు ఆ క్లబ్లకి సభ్యులకి అందజేయాల్సిన అవసరం ఉంటుంది. అంతేకాకుండా మీటింగ్ యొక్క కమ్యూనికేషన్ చాలా స్పష్టంగా ఇవ్వాలి. ఇది చాలా ఇంపార్టెంట్. ఫలానా చోట మీటింగ్ ఉంది. మీటింగ్ యొక్క కమ్యూనికేషన్ ఇచ్చేప్పుడు టైము, ప్లేసు, వెన్యూ కూడా కరెక్ట్గా మెన్షన్ చేయాలా, టైము కరెక్ట్గా మెన్షన్ చేయాలా, ఏంటి ప్రోగ్రామ్ కూడా క్లియర్గా మెన్షన్ చేయాలా.
దట్ వెల్ ఇన్ అడ్వాన్స్గా మెన్షన్ చేసి మీ యొక్క కమ్యూనికేషన్ కరెక్ట్గా ఉంటేనే వాళ్ళు ప్రోగ్రామ్కి కరెక్ట్గా రాగలరు, ప్రోగ్రామ్ సక్సెస్ అవుతుంది. సో మీ యొక్క బాధ్యత చాలా ఇంపార్టెంట్. మీ యొక్క బాధ్యత స్వీకరించడానికి మీరు సిద్ధంగా ఉన్నారా? థ్యాంక్ యూ. నౌ ఐ కాల్ వైస్ ప్రెసిడెంట్ 2 వెంకటరమణ గారు, వైస్ ప్రెసిడెంట్ 1 జిఎల్టీ క్లబ్ కోఆర్డినేటర్ బాలచంద్ర గారు గౌడ్. బాలచంద్ర గారు, మిమ్మల్ని వైస్ ప్రెసిడెంట్ 1గా ఎన్నుకోవడం జరిగింది, అందుకు మీకు శుభాకాంక్షలు తెలియజేస్తున్నాను. ప్రెసిడెంట్కు ఉండే బాధ్యతలన్నీ మీకుంటాయి, ఆయన ఆబ్సెన్స్లో మాత్రమే. అంతేకాకుండా క్లబ్కు సంబంధించి గ్లోబల్ లీడర్షిప్ టీమ్ క్లబ్ కోఆర్డినేటర్గా మీరు ఉంటారు. క్లబ్లో ప్రెసిడెంట్ గారు వేసే కమిటీలన్నిటి కూడా మీరే చూసుకోవాల్సిన అవసరం ఉంది. క్లబ్ ప్రెసిడెంట్ బాధ్యతలన్నీ చెప్తాను, ఆయనతో పాటు మీరు వినండి. కానీ మీరు ఆయన యాబ్సెన్స్లో క్లబ్ మీటింగ్స్ ప్రిసైడ్ చేయాల్సి ఉంటుంది. ఆయన అవకాశం మీకు ఇవ్వరు, అయినా మీరు సిద్ధంగా ఉండండి. నౌ ఐ కాల్ సిహెచ్ ప్రసాద్ ప్రెసిడెంట్. లయన్ సిహెచ్ ప్రసాద్ గారు, కంగ్రాచులేషన్స్. మిమ్మల్ని లయన్స్ క్లబ్ ఆఫ్ హైదరాబాద్ మల్కాజ్గిరి 38వ ప్రెసిడెంట్గా ఎన్నుకోవడం జరిగింది. మీకు ఈ క్లబ్, మీరు ఈ ప్రెసిడెంట్ అంటే ఈ క్లబ్ యొక్క సీఈఓ, చీఫ్ ఎగ్జిక్యూటివ్ ఆఫీసర్. క్లబ్ మీటింగ్స్ని ప్రిసైడ్ చేయాల్సిన అవసరం ఉంటుంది. మీరు క్లబ్ యొక్క భావకులు మంచి చెడు చూడాలి, అన్ని చక్కటి ప్రోగ్రామ్స్ ప్లాన్ చేసుకోవాలి, అన్ని మీటింగ్స్ని మీరు ప్రిసైడ్ చేయాలి. దాని పాలసీస్ చాలా ఉంటాయి. ఆల్రెడీ మీరు పిహెచ్డీ స్కూలింగ్లో మీరు అన్ని నేర్చుకుని ఉన్నారు. మీరు యొక్క బాధ్యత తీసుకోవడానికి సిద్ధంగా ఉన్నారా? మల్కాజిరికి సంబంధించిన క్లబ్ సభ్యులు ఎక్కడ కూర్చున్నా సరే ఒకసారి లేచి నిలబడాల్సిందిగా కోరుతున్నాను, ఇంక్లూడింగ్ న్యూ మెంబర్స్. మల్కాజిరి క్లబ్ సభ్యులు, లైన్ లేడీస్ కూడా. లైనిస్టిక్ ఇయర్ 2019 and 20 గాను కొత్త కమిటీని మనం ఎన్నుకోవడం జరిగింది. వారు స్మూత్గా ఫంక్షన్ చేయడానికి మీరందరి సహకారం అవసరం. మీరందరూ సహకరించడానికి సిద్ధంగా ఉన్నారా? నౌ ఐ డిక్లేర్ దిస్ క్లబ్ ఈజ్ డ్యూలీ ఎలెక్టెడ్, ఇన్స్టాల్డ్. ప్రెసిడెంట్, సెక్రటరీ, ట్రెజరర్, ఇన్కమింగ్, అవుట్ గోయింగ్ తప్పితే మిగతా వారు అందరూ వెళ్ళి మీ స్థానంలో కూర్చోవచ్చు. Congratulations, installation officer. You have maintained the time schedule. I request all other guests on the ass also on the... I request our chief guest, Sir Babarao Garu, to hand over this gavel. Prasad Garu, Sathimani Gura Rahalsunga Kortunan. అమ్మ, మీరు మీ చేతుల మీదకి ఇవ్వాలి. మీరు ఇచ్చే అంగీకారం ఏంటంటే, మరి ఈయన అధ్యక్షుడిగా ఉండగా చాలా రోజులు లేట్గా వస్తాడు. మరి మరి ఇప్పుడు మీరు ఆయన సక్సెస్ కావాలంటే మీరు తోడ్పాటు అవసరం. మీరు రోజు లేట్గా వస్తున్నారని ఆయన ఏమైనా అన్నారంటే ఆయన మానుకుంటే కాకుండా మీరు ఏం చేయాలంటే ఇంకా ఎక్కువగా 10 సంవత్సరం కంటే ఈ సంవత్సరం మీరు బాధ్యతలు తీసుకున్నారు కాబట్టి ఈ సంవత్సరం ఇంకా ఎక్కువ చేయాలని మీరే ప్రోత్సహిస్తారని చెప్పి ఈ సింబల్ మీ చేతుల మీదుగా ఆయనకి ఇవ్వండి. లెట్ అస్ ఆల్ గివ్ ఎ బిగ్ అప్లాస్. మన క్లాప్ చోట ఆయనకు ఉత్సాహం వస్తుంది. మరి చాలా ప్రత్యేకమైన సర్వీస్ యాక్టివిటీస్ చేస్తారు.